హరే కృష్ణ. హరే కృష్ణ అందరికీ. భగవద్గీత లెవెల్ 2 అధ్యయన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము ఈరోజు కార్యక్రమానికి. ఈరోజు మనము భగవద్గీత యథాతథంలోని అధ్యాయం 5 కర్మయోగము, కృష్ణ భక్తి రసభావిత కర్మ, అంటే కృష్ణ చైతన్యంలో కర్మ అనేటువంటి ఈ అధ్యాయాన్ని చూస్తూ ఉన్నాము. అందులో నిన్నటి క్లాస్లో ఒక 13 శ్లోకాల వరకు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. ముఖ్యంగా ఈ అధ్యాయంలో ఆ భగవంతుడు భక్తితో చేసేటువంటి కర్మ మిగిలిన అన్ని విధానాల కంటే కూడా ఉత్తమమైనది అనేటువంటి మరియు సులభమైనటువంటి మార్గము అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. ఏదైతే మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా. ఈరోజు క్లాస్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. నిన్నటి క్లాసులో చివరి శ్లోకంలో ఈ విధంగా చూడడం జరిగింది. దేహమందు ఉన్నటువంటి జీవుడు తన స్వభావంను నియంత్రించి మానసికంగా కర్మలన్నింటినీ త్యజించినప్పుడు కర్మను చేయక మరియు కర్మకు కారణం కాకుండా ఆ నవద్వారపురమునందు అంటే 9 ద్వారాలను కలిగినటువంటి ఆ నగరమునందు అంటే ఈ భౌతిక దేహమునందు సుఖంగా వసించును అని చూడడం జరిగింది. ఇంకా ఆయన చెప్తూ ఉన్నారు, న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. తన దేహమనిడి పురం యొక్క అధిపతి అయిన దేహి కర్మలను సృష్టించుట గాని కర్మలయందు జనులను ప్రేరేపించుట గాని కర్మ ఫలములను సృష్టించుట గాని చేయడు. ఇదంతయు ప్రకృతి త్రిగుణముల చేతనే చేయబడుతూ ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ ఆయన తెలియచేస్తున్నారు. అంటే
ఆ దేహం అనేటువంటి పురం, ఇంతకుముందు చెప్పినటువంటి నవద్వారపురం ఏదైతే ఉందో, 9 ద్వారాలను కలిగినటువంటి ఆ నగరం యొక్క అధిపతి అయినటువంటి ఆ దేహి, అంటే ఆ జీవి, ఆత్మ ఏదైతే ఉందో అది ఆ కర్మలను సృష్టించడం గాని, అలాగే కర్మలయందు జనులను ప్రేరేపించుట గాని, అంటే కర్మలను తాను సృష్టించడం గాని, లేదా ఆ కర్మలయందు ఆ జనులను చేసే విధంగా ప్రేరేపించటం గాని, అలాగే కర్మ ఫలాలను సృష్టించటం గాని చెయ్యడు అని చెప్తూ ఉన్నారు. ఇదంతా కూడా ప్రకృతి ప్రకృతి సాంగత్యంలోకి రావడం వల్ల ఆ ప్రకృతి త్రిగుణాల స్వభావం చేతనే, అంటే ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలు అనేటువంటి ఆ గుణాల ప్రభావం చేతనే ఆ కర్మలను సృష్టిస్తున్నాను అనుకోవడము, ఇతరులను ప్రేరేపించటము, అలాగే కర్మ ఫలాలను సృష్టించడము అనేటువంటివన్నీ కూడా ప్రకృతి, ఈ భౌతిక ప్రకృతి సాంగత్యంలోనికి రావడం వలన, ఆ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల వలన మాత్రమే ఇది జరుగుతూ ఉన్నది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, నాదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. సో ఇక్కడ నా అదంతే అంటే ఎప్పుడూ గ్రహింపడు. ఏంటి మరి అంటే, కస్యచిత్ ఎవ్వని యొక్కయు పాపం అంటే ఆ పాపమును నహ అంటే గ్రహింపడు. అంటే ఇక్కడ భగవానుడు ఆ దేవాది దేవుడైనటువంటి, ఇక్కడ విభుహు అంటే ఈ అది సంస్కృత పదము. అంటే ఇక్కడ ఆ విభుహు అనేటువంటి పదానికి దేవాది దేవుడు ఆ భగవాన్ని సూచిస్తుంది. అంటే ఇక్కడ అపరిమితమైనటువంటి జ్ఞానము, సంపద, బలము, యశస్సు, సౌందర్యము, వైరాగ్యము అనేటువంటి ఆ షడ్గుణముల సమగ్రంగా కలిగి ఉన్నవాడు ఆ భగవానుడు అనేటువంటి అర్థాన్ని వస్తుంది ఇక్కడ. సో కనుకనే ఇక్కడ అంటున్నారు, ఆ భగవానుడు ఎవరి పాపమును గాని, అలాగే ఎవరి యొక్క పుణ్యాన్ని గాని గ్రహింపడు. అయినను జీవులు వారి నిజ జ్ఞానమును ఆవరించడి అజ్ఞానముచే మోహము నొందుచున్నారు అంటూ చెప్తున్నారు. ఆ మోహానికి గురి అవుతూ ఉన్నారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవాది దేవుడు ఆ జీవులకు సంబంధించినటువంటి పాప పుణ్యాలను ఆయన గ్రహించడు. అంటే ఆ ఎవరు ఏ విధమైనటువంటి కర్మలను వారు ఆచరిస్తూ ఉంటే వాటికి అనుకూలమైనటువంటి ఫలితాలను మాత్రమే వారు పొందడం జరుగుతూ ఉంటుంటుంది. సో కానీ ఆ జీవులు వారిలో ఉన్నటువంటి జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానము అజ్ఞానము చేత ఆవరించబడి ఉండడం వల్ల ఆ జీవులంతా కూడా మోహానికి గురి అవుతూ ఉంటుంటారు. సో అలా గురి అయినటువంటి ఆ జీవులు ఇవన్నీ కూడా ఆ భగవంతుడు అంటే భగవానుడే బాహ్యంగా కొందరిని ద్వేషిస్తూ ఉన్నట్లుగా, మరికొందరిని వైపుకు ప్రియంగా ఉన్నట్లుగాను కనిపిస్తూ ఉంటుంది. సో దీనికి కారణం ఏంటంటే వారి యొక్క నిజమైనటువంటి జ్ఞానము అజ్ఞానం చేత ఆవరించబడుతుంది. తద్వారా వారు మోహానికి గురి అవుతూ ఉన్నారు అని చెప్తున్నారు. సో సాధారణంగా కృష్ణ భక్తి రసాభావనను త్యజించుచున్నందునే జీవుడు మోహానికి గురియగుచున్నాడు అని చెప్తున్నారు. అంటే ప్రతి జీవుడి యొక్క వాస్తవికమైనటువంటి గమ్యం ఏమిటంటే ఆ భగవద్ధామమును చేరుకోవడము, ఆ భగవంతుని యొక్క నిత్య సేవకుడుగా ఉండడం. సో ఆ విషయాన్ని మర్చిపోవడం వలనే ప్రతి జీవుడు కూడా మోహానికి గురి అవుతున్నారు అని, ఆ కారణంగా ఆ జీవుడు తన యొక్క సహజ స్థితి
వాస్తవానికి ప్రతి జీవుడు కూడా అంటే ఆత్మ అనేటువంటిది ఏదైతే ఉందో అది నిత్యమైనటువంటిది. దాని యొక్క సహజమైనటువంటి స్థితి ఏమిటంటే ఆత్మ అనేటువంటిది నిత్యమైనటువంటిది, ఆనంద స్వరూపమైనటువంటిది, జ్ఞాన పూర్ణమైనటువంటిది. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి వస్తూ ఉందో, ఈ సంగత్వం వలన ప్రకృతి త్రిగుణాల ఆధీనంలో అది బంధనమై ఉండడం వల్ల ఇక ఆహ్, తన యొక్క నిజ స్థితిని మరిచి అజ్ఞానము చేత బద్ధుడవుతూ ఉన్నారు అని చెప్తున్నారు. ఆ కారణంగానే అతడు ఈ విధమైనటువంటి అంటే భక్తి భావన నుండి విడివడి భౌతికమైనటువంటి విషయాలపైన ఆకర్షించబడి ఈ జనన మరణ చక్రాల్లో చిక్కుకొని బంధితుడు అవుతూ ఉన్నాడు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు. జ్ఞానేన తు తదజ్ఞానం ఏషాం నాశితమాత్మనా తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. ఇంకా చెప్తున్నారాయన. అజ్ఞానమును నశింపచేయు జ్ఞానముచే మనుజుడు ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరుస్తుంది అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుణ్ణి మరిచినటువంటి వారు నిశ్చయంగా ఆ మోహానికి వశులవుతూ ఉన్నారు, మోహానికి గురి అవుతూ ఉన్నారు. కానీ కృష్ణ భక్తి భావన యందు ఎవరైతే ఉంటారో వారు మోహానికి గురికారు అని చెప్తుంటారు. సో అంటే సాధారణంగా మన చుట్టూ ఉన్నటువంటి విషయాలన్నీ కూడా మనకి వెలుతురులో కనిపిస్తూ ఉంటుంటాయి. ఎప్పుడైతే ఆ వెలుతురు వెళ్ళిపోతుందో అంటే చీకటి వస్తుందో, ఆ చీకటి సమయంలో మన చుట్టూ ఇంతకుముందు ఉన్నటువంటి వస్తువులన్నీ కూడా యథావిధిగానే ఉంటాయి. కానీ ఏ ఒక్కటి కూడా మనకి గోచరించదు. అదే మాదిరిగా ఆ భగవంతుణ్ణి మరిచినటువంటి వారు వారిలో ఉండేటువంటి ఆ జ్ఞానము ఏదైతే ఉందో, ఆ వెలుతురు, ఆ ప్రకాశం ఏదైతే ఉందో అది నశించిపోతుంది. నశించి అజ్ఞానము వృద్ధి చెందుతుంది. అజ్ఞానం అంటే ఏంటి ఇక్కడ? చీకటి. ఆ చీకటి వల్ల తను ఇంకా ఏది కూడా గమనించలేనటువంటి పరిస్థితులలో ఉంటాడు. వాస్తవం ఏమిటి అనేటువంటి విషయాన్ని మన చుట్టూ అన్నీ ఉన్నప్పటికీ కూడా దేన్ని కూడా చూడలేనటువంటి స్థితిలోనికి వెళ్తాడు. సో, ఆ విధంగా అజ్ఞానాన్ని ఎప్పుడైతే మనలో ఉన్నటువంటి ఆ అజ్ఞానాన్ని జ్ఞాన దీపం చేత తొలగించుకున్నట్లయితే, ఎప్పుడైతే చీకటి ఉంది, ఆ చీకటి మరి ఎట్లా పోతుంది? వెలుతురు వచ్చినప్పుడు. అంటే సూర్యుడు ప్రకాశించగానే ఆ చీకటంతా కూడా తొలగిపోతూ ఉంటుంది. సో, అంటే ఇక్కడ మనలో ఉన్నటువంటి ఆ అజ్ఞానము అనేటువంటి చీకటిని, ఆ జ్ఞానము అనేటువంటి ఆ ప్రకాశవంతమైనటువంటి దీపం చేత వెలిగించుకున్నట్లయితే, అంటే ఆ అజ్ఞానాన్ని నశింపజేసుకునే జ్ఞానాన్ని మానవుడు పొందినట్లయితే, ఇక పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేసినట్లుగా అంటే సూర్యుడు ఉదయించగానే మనకి మన చుట్టూ ఉన్నటువంటి ప్రతిదీ కూడా మనకు గోచరిస్తూ ఉంటుంది. సో, అలాగే మన హృదయంలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకొని ఆ జ్ఞాన దీపంని వెలిగించుకున్నట్లయితే ఇక మనకి సర్వమును వ్యక్తమవుతుంది అని చెప్తూ ఉన్నారు. తద్బుద్ధయస్తదాత్మానః తన్నిష్టా తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. సో, ఇక్కడ అని చెప్తున్నారు. తద్బుద్ధియ అంటే దేవుని యందు ఎల్లప్పుడూ అంటే ఆ భగవంతుని యందు ఎల్లప్పుడూ కూడా బుద్ధిని అంటే మన యొక్క బుద్ధి, మనసు,
అలాగే నిష్ఠ, ఆశ్రయములన్నీయును ఆ భగవంతుడి యందే లగ్నమైనప్పుడు మానవుడు సంపూర్ణ జ్ఞానం చేత కల్మష రహితుడై నేరుగా ముక్తి మార్గమున ప్రయాణించును అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దివ్యమైనటువంటి పరమ సత్యమే శ్రీకృష్ణ భగవానుడు అని, శ్రీకృష్ణుడు పూర్ణ పురుషోత్తముడు అని, భగవానుడు అని ఆహ్, ప్రకటించడం యందు ఆ గీత జ్ఞానమంతయు కేంద్రీకృతమై ఉన్నటువంటిది. అలాగే వేద వాజ్మయం కూడా ఈ విషయాన్ని ధృవీకరిస్తూ ఉన్నటువంటి అంశం. సో, కాబట్టి మానవుడు తన యొక్క బుద్ధిని, మనసును, తన యొక్క నిష్ఠ ఆశ్రయాలన్నింటినీ కూడా ఆ భగవంతుని యందే నిలిపినట్లయితే, అప్పుడు అతడు ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా సంపూర్ణమైనటువంటి జ్ఞానాన్ని పొంది, ఆ కల్మషాలన్నీ కూడా తొలగించబడి నేరుగా ముక్తి మార్గంలో ప్రయాణిస్తాడు. అంటే ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతాడు. ఎప్పుడు అయితే మానవుడు తన యొక్క మనసు, బుద్ధి అన్నిటినీ కూడా ఆ భగవంతునిపైనే కేంద్రీకరించినట్లయితే, ఆయన అంటే ఆహ్, భగవంతుడు, ఆ కృష్ణ భగవానుడిని మించినది వేరొకటి లేదు అనేటువంటి భావనలో ఉన్నట్లయితే, ఆహ్, అదే సంపూర్ణమైనటువంటి జ్ఞానము, అదే పరమ సత్యము. మరి అటువంటి ఆ సంపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి వాడు కల్మష రహితుడై నేరుగా ఆహ్, భక్తి మార్గమును అనుసరించడం ద్వారా ఈ భవబంధనాల నుండి బయటపడి, అంటే ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. అంటే కృష్ణ భక్తి రసాభావితుడు శ్రీకృష్ణుని యందు ద్వైతమును కలదని, అంటే ఏకకాలమున ఏకత్వము మరియు వ్యక్తిత్వము 2 కూడా ఉన్నవని తెలుసుకొని సంపూర్ణంగా అవగాహన చేసుకోగలుగుతాడు అని, అట్టి జ్ఞానమును కలిగినటువంటి మానవుడు ముక్తి మార్గమున పురోభివృద్ధి చెందుతాడు అని ఈ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శినః. సో, ఇక్కడ ఆ విద్యా వినయ సంపన్నే అంటే వినమ్రులైన యోగులు ఎవరైతే ఉన్నారో వారి యొక్క యథార్థమైనటువంటి జ్ఞానమును కలిగి ఉన్నవారు అవటం చేత ఆ విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడిని గాని, అలాగే గోవును గాని, ఏనుగును, సునకమును, ఆ సునక మాంసం తినేటువంటి వానిని, అంటే చండాలుడిని సమదృష్టితో చూస్తాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ కృష్ణ భక్తి భావన యందు ఉన్నటువంటి వాడు జాతి, కుల విచక్షణను చూడడు అని చెప్తూ ఉన్నారు. అదే వినమ్రులైనటువంటి యోగులు యథార్థమైనటువంటి జ్ఞానమును కలిగి ఉన్నవారవటం చేత ఆ విద్యా వినయాలు ఉన్నటువంటి బ్రాహ్మణుని గాని, గోవును, ఏనుగును, సునక మాంసం తినేటువంటి వాడిని, అంటే చండాలుడు అందరినీ కూడా సమదృష్టిలో చూస్తారు అని చెప్తారు. అంటే ఇక్కడ సంఘం దృష్టిలో బ్రాహ్మణుడు మరియు చండాలుడు వేరుగా ఉంటారు. అలాగే కుక్క, గోవు, ఏనుగు మొదలైనవి జాతి దృష్ట్యా వేరుగా ఉంటాయి. కానీ ఈ విధమైనటువంటి దేహ భేదములు ఆ జ్ఞానవంతుడైనటువంటి యోగి దృష్టిలో అర్ధరహితములుగా ఉంటాయి. ఎందుకంటే ప్రతి జీవి యందు కూడా ఆ పరమాత్ముడు ఉన్నాడు అని తెలుసుకుంటాడు ఆ వినమ్రులైనటువంటి యోగులు. అంటే ఆ విద్యా వినయాలు ఉన్నటువంటి ఆ జ్ఞానవంతులు అన్ని జీవులలోనూ, సర్వ జీవులలోనూ ఆ పరమాత్మ రూపమున శ్రీకృష్ణ భగవానుడు వాటి అన్నిటి యందు నిలిచి ఉన్నాడు అనేటువంటి విషయాన్ని వారు తెలుసుకోగలుగుతారు. తద్వారా ఆ ప్రతి జీవుని కూడా, అంటే ఇంతకుముందు చెప్పినట్లుగా ఆ బ్రాహ్మణులను, ఆ విద్యా వినయాలు ఉన్నటువంటి బ్రాహ్మణుడినైనా,
అలాగే ఏవీ తెలవనటువంటి ఆ చండాలుడిని కూడా సమదృష్టితోనే చూస్తారు. ఎందుకంటే ఇద్దరిలోనూ ఉన్నటువంటి వాడు ఆ భగవంతుడు, పరమాత్ముడు. ఆ ఇద్దరి హృదయాలలో కూడా ఆ భగవంతుడు, కృష్ణ భగవానుడు పరమాత్మ రూపంలో ఉంటుంటాడు. అంటే ఆహ్, దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుడు ప్రతి జీవి దేహముయందు నిలిచి ఉన్నాడు అని చెప్తారు. ఇక కృష్ణ భక్తి భావితుడుగా ఉన్నటువంటి వారు, ఆ కృష్ణ చైతన్యంలో ఉన్నటువంటి వారు ఆ పరమాత్ముని అన్ని జీవులలో దర్శించడం ద్వారా ఆ జీవులన్నింటినీ కూడా సమదృష్టితో చూస్తారు. కానీ అక్కడ వాటికి ఇచ్చేటువంటి ప్రాధాన్యత భిన్నంగా ఉంటుంది. ఎందుకంటే వాటి వాటి కర్మల ద్వారా అవి వస్తాయి. ప్రతి జీవిలో కూడా పరమాత్మని చూస్తాము. ఇప్పుడు ఉదాహరణకి ఒక పండితుడొచ్చాడు. ఒక సాధారణమైనటువంటి వ్యక్తి, ఇద్దరిని కూడా సాధారణంగానే ఆహ్వానపరుస్తాం. కాబట్టి పండితుడు అతడు తెలుసుకున్నటువంటి విషయాల నుండి మనం నేర్చుకోవడానికి ప్రయత్నిస్తాం. అలాగే గోవు వచ్చిందనుకోండి. అలాగే ఒక కుక్క వచ్చింది. రెండింటిని కూడా మనము రెండిట్లో కూడా పరమాత్మని దర్శిస్తాం. 2 కూడా సమానంగానే ఆదరిస్తాం. కానీ గోవుని పూజిస్తూ ఉంటాం. కుక్కని చేయం. సో, ఆ విధంగా అన్ని జీవులలో కూడా అంటే ఇక్కడ మనము అన్నిటిని సమదృష్టితో చూస్తాం. వాటికిచ్చేటువంటి కొంచెం ప్రాధాన్యత వాటి యొక్క కర్మలను బట్టి, వారు చేసుకున్నటువంటి వాటిని బట్టి భిన్నంగా కూడా ఉంటూ ఉంటుంది. సో, ఆ పండితుడు అనేటువంటి వాడు పండితాహ సమదృష్టిన అంటే ఇక్కడ ఆ పండితుడు అనేటువంటి వాడు ఆ విద్యా వినయాలు కలిగినటువంటి ఆ బ్రాహ్మణ్ణి, చండాలుడిని, గోవును, ఏనుగును, కుక్కను అన్నిటినీ కూడా ఆహ్, సమదృష్టితో చూస్తాడు. ఎందుకంటే ప్రతి జీవి యొక్క హృదయాలలో ఆ దేవాది దేవుడు పరమాత్మ రూపంలో ఉన్నాడు అనేటువంటి విషయాన్ని తెలిసి వారు అందరిని కూడా సమదృష్టితో చూస్తారు అని చెప్తారు. ఇంకా చెప్తున్నారు. ఇహైవ తైర్చిత సర్గో ఏషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాః. సో, ఇంకా చెప్తూ ఉన్నారు. సమానత్వము మరియు ఏకత్వములందు మనసు నెలకొనిన వారు జనన మరణ స్థితిని జయించినట్టి వారే. వారు బ్రహ్మము వలె దోషరహితులైనట్టి వారు. ఆ విధంగా వారు బ్రహ్మమునందు స్థితిని కలిగినట్టి వారే అగుదురు అంటూ చెప్తున్నారు. అంటే ఇక్కడ మనసుని ఆహ్, భగవంతుని యందు నిలిపినటువంటి వారు, అలాగే అన్నిటిని కూడా సమదృష్టితో చూడగలిగేటువంటి వారు, అన్నిట్లో కూడా అన్ని జీవుల్లో కూడా ఆ పరమాత్ముడు ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకునినటువంటి వారు ఇక అంటే వారి యొక్క యథార్థమైనటువంటి దృష్టి ద్వారా వారు జ్ఞాన పరిపూర్ణులుగా భావించబడి ఇక ఈ భౌతికమైనటువంటి ప్రదేశంలో, భౌతిక జగత్తులో ఈ జనన మరణ స్థితులను జయించినట్టు వారు అంటే ముక్త స్థితిని వారు పొందుతారు అని. అంటే ఇక ఈ జనన మరణాలలో బద్ధులు కారు అని తెలుపుతున్నారు. వారు బ్రహ్మము వలె దోషరహితులై ఉంటారు. ఎందుకంటే భక్తి భావనలలో ఉండడం వల్ల, అన్నిటినీ సమదృష్టితో చూడడం వల్ల వారు జ్ఞాన పూర్ణులుగా ఉంటారు. కనుక వారు ఎటువంటి దోషాలు కూడా వారిని అంటి ఉండవు. సో, ఆ విధంగా ఎటువంటి దోషాలు లేకపోవడం చేత వారు ఆ బ్రహ్మమునందు స్థితిని కలిగి ఉన్నటువంటి వారుగా భావించబడతారు. అంటే ఇక ఈ మరలా జన్మ తీసుకోవడము, మరలా కొంతకాలం జీవించడము, పెరగడము, ఆ తర్వాత మరలా క్షీణించి నశించిపోవడం అనేటువంటిది ఇక వారికి ఉండదు. ఎందుకంటే వారు యథార్థాన్ని దర్శించినటువంటి వారు, తద్వారా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్నటువంటి వారుగా ఉంటారు. అంటే ఇక ఆ మరణం తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మ పొందవలసినటువంటి అవసరం లేనటువంటి ఆధ్యాత్మిక లోకంలోనికి ప్రవేశిస్తారు అని చెప్తారు. ఇక రాగ ద్వేషాలు ఏవి కూడా లేకుండా ఆ భగవానుడు దోషరహితుడై ఎలా ఉంటాడో
వారు కూడా, ఆ జీవులందరూ కూడా దోషరహితులై ఆ రాగ ద్వేషాలన్నిటినీ కూడా వదిలివేసినటువంటి వారై ఉంటారు. అందుకే వారు ఆ ఆధ్యాత్మిక జగత్తుని ప్రవేశించగలిగేటువంటి అర్హతను పొంది ఉంటారు. సో, అటువంటి వారు ముక్త పురుషునిగానే భావించబడతారు. అందుకనే బ్రహ్మము యందు స్థితిని కలిగి ఉన్నటువంటి వారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు. నా ప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్వి నోద్విజేత్ ప్రాప్య చాప్రియం స్థిర బుద్ధిరసమ్మూఢో బ్రహ్మవిద్ బ్రహ్మని స్థితః. సో, ఇంకా చెప్తూ ఉన్నారు. ప్రియమైనది పొందినప్పుడు ఉప్పొంగక, అప్రియమైనది ప్రాప్తించినప్పుడు ఉద్విగ్నత నొందనివాడును, స్థిరబుద్ధిని కలిగిన వాడును, మోహపరవశుడు కానివాడును, భగవద్విజ్ఞానమును పూర్ణంగా నెరిగినవాడునగు మనుజుడు పరబ్రహ్మమునందు స్థితిని కలిగి ఉన్నట్టి వాడే అగును అని చెప్తున్నారు. అంటే ఇక్కడ ఆ ఆత్మానుభవమును పొందినటువంటి మహాత్ముడి యొక్క లక్షణాలను ఇక్కడ తెలియచేస్తున్నారు. ఆత్మ దర్శి అయినటువంటి ఆ మహాత్ముని యొక్క లక్షణాలను ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ప్రియమైనది మనకి లభించిందనుకోండి. అప్పుడు చాలా సాధారణమైనటువంటి వారు ఎప్పుడు చాలా సంతోషపడుతూ ఉంటుంటారు. కానీ ఆత్మానుభూతి పొందినటువంటి మహాత్ముడు ఆ ప్రియమైనప్పుడు వచ్చినప్పుడు గాని, ఒక్కొక్కసారి మనకు ఇష్టం లేనటువంటిది కూడా మనకి ప్రాప్తిస్తూ ఉంటుంటుంది. అప్పుడు కలత చెందకుండా ఉండాలి. అలాగే స్థిర బుద్ధిని కలిగి ఉంటాడు. ఇక దేనికి మోహితుడు కాకుండా ఉండి, ఆ భగవంతుని యొక్క దివ్య జ్ఞానమును పరిపూర్ణంగా ఎరిగి ఉన్నటువంటి మానవుడు ఆ పరబ్రహ్మమునందు స్థితిని కలిగి ఉన్నటువంటి వాడే అవుతూ ఉంటాడు అని చెప్తున్నారు. అంటే ఇక్కడ స్థిర బుద్ధి అనేటువంటి దానికి ఏంటంటే, మనసు యొక్క స్థిరత్వమే స్థిర బుద్ధి. మనసును స్థిరంగా ఉంచుకొని, మనసును ఎల్లప్పుడూ కూడా ఆ భగవంతుని పైనే నిమగ్నం చేసి ఉంచినట్లయితే అదే స్థిర బుద్ధిని కలిగినటువంటి వాడు. ఆ విధంగా స్థిర బుద్ధిని కలిగినటువంటి వాడు ఇక ఈ భౌతిక విషయాలకు మోహితుడు కాకుండా ఉంటాడు. మరి ఆ విధంగా అంటే అన్ని విషయాల యందు సమదృష్టిని కలిగి ఉండడం, అది ఒక యోగికి సాధ్యమవుతూ ఉంటుంది. ఆ విధంగా అంటే ఈ మంచివి వచ్చినప్పుడు ఉప్పొంగిపోకుండా, చెడు విషయాలకి బాధపడిపోకుండా ఎవరైతే ఉంటారో, స్థిర బుద్ధిని కలిగి ఉంటారో, మోహ చెందకుండా ఉంటారో, ఆ భగవంతుని యొక్క జ్ఞానాన్ని, ఆ విషయాలను పరిపూర్ణంగా ఎరిగి ఉంటారో, అటువంటి వారు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యందే స్థితులై ఉంటారు. మరి అటువంటి స్థిరమైనటువంటి భావన అనేటువంటిది కృష్ణ భక్తి భావన వలనే సాధ్యమవుతుంది. కృష్ణ చైతన్యం వలనే అది సాధ్యమవుతూ ఉంటుంది అని చెప్తారు. సో, ఇంకా చెప్తున్నారు. బాహ్య స్పర్శే స్వసక్తాత్మ విందత్యాత్మని యత్ సుఖం స బ్రహ్మ యోగ యుక్తాత్మ సుఖమక్షయమశ్నుతే. సో, ఇంకా చెప్తున్నారు. ఆ విధంగా ఆత్మానుభూతి పొందినటువంటి మహాత్ముడు అంటే అటువంటి ఆ ముక్త పురుషుడు బాహ్యేంద్రియ సుఖమునకు ఆకర్షితుడుగాక ఆత్మయందే సౌఖ్యమును అనుభవించుచు సదా ధ్యానమగ్నుడై ఉంటాడు అని చెప్తున్నారు. అలాగే ఆ పరబ్రహ్మమును ధ్యానించు కారణంగా ఆత్మదర్శి ఆ విధంగా అనంత సౌఖ్యమును అనుభవిస్తూ ఉంటాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవాది దేవుడైనటువంటి
ఆ శ్రీకృష్ణ భగవానుని దివ్యమైనటువంటి ప్రేమయుక్త సేవయందు నియుక్తమైనటువంటి వాడు, అంటే ఆ దేవాది దేవుని యందు నిత్య నూతనమైనటువంటి ఆనందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తూ ఉంటారు. అంటే ఆ భగవంతుని యొక్క విషయాలను, ఆ భగవంతుని సేవయందు అనురక్తిని పెంచుకున్నటువంటి వాడు ఇక ఈ బాహ్య సుఖాలు ఏవైతే ఉన్నాయో, ఈ బాహ్య ఇంద్రియ సుఖాలకు వారు ఆకర్షితులు కాకుండా ఆత్మయందే సుఖాన్ని అనుభవిస్తూ సదా ధ్యానమగ్నుడై, సదా ఆ కృష్ణ భక్తి భావన యందే నిమగ్నమై ఉంటారు అని చెప్తారు. అటువంటి వాడు పరబ్రహ్మమును ధ్యానించుతూ ఉంటాడు. కారణంగా ఆత్మదర్శి అయి అతడు అనంతమైనటువంటి సౌఖ్యాన్ని, అనంతమైనటువంటి ఆనందాన్ని అతడు అనుభవిస్తూ ఉంటాడు అండి. అంటే కృష్ణ భక్తి భావన యందు ఉన్నటువంటి వాడు ముక్త పురుషుడై ఉంటారు అని చెప్తారు. ఏ విధమైనటువంటి ఇంద్రియ భోగాల ఎడ అతడు అనురక్తుడు కాకుండా ఉంటాడు అని, ఆకర్షణను కలిగి ఉండడు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ అటు ముక్త పురుషుడు ఏ విధమైనటువంటి భౌతికమైనటువంటి ఇంద్రియ విషయాలకు అతడు అనురక్తుడు కాకుండా ఉండి, ఎల్లప్పుడూ కూడా ఆ భగవంతుని యందే నిమగ్నమై ఉంటాడు. ఆ భగవంతుడినే ధ్యానిస్తూ నిరంతరం కూడా ఆ సంబంధంలోనే తాను చేసేటువంటి ప్రతి పని కూడా ఆ భగవత్ సంబంధంలోనే చేస్తూ ఉంటుంటాడు. ఆ కారణంగా అతడు అనంతమైనటువంటి సుఖాన్ని అనుభవిస్తూ ఉంటాడు. అంటే ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క నామము, ఆ భగవంతుని యొక్క విభూతులను యొక్క రుచిని ఎరిగినటువంటి ఆ ముక్త పురుషుడు ఆ భగవంతుని యందు అనురక్తుడై ఆ అనంతమైనటువంటి ఆ ఆనందాన్ని అనుభవిస్తూ ఉంటుంటాడు. అదే ఆధ్యాత్మికమైనటువంటి ఆనందం. మనము భౌతికంగా పొందేటువంటి ఈ సుఖాలు ఏదైతే ఉన్నాయో ఇవన్నీ కూడా అశాశ్వతమైనటువంటివి, తాత్కాలికమైనటువంటివి, ఆది అంతము ఉండేటువంటివి. ప్రారంభంలో ఈ భౌతికమైనటువంటి సుఖాలు ఏదైతే ఉన్నాయో ప్రారంభంలో అమృతంలాగా ఉంటాయి. కానీ కాలక్రమేణా అవి విషంలాగా తయారవుతూ ఉంటాయి. ఈ భౌతికమైనటువంటి విషయాలకు అనురక్తులైనటువంటి వారు స్త్రీ పురుష సంబంధాలతో గాని, లేదా మద్యపానం స్వీకరించడం వల్ల కానీ, లేదా ఇంకా సిగరెట్లు ఇలాంటివి వాటికి మొదట్లో అనురక్తులై వాటిని ఎంజాయ్ చేస్తున్నట్లు అనిపిస్తూ ఉంటుంది. కాలక్రమంలో అవి ఏమవుతుంది, ఆరోగ్యానికి హానికరమైనటువంటివిగా ఉండి అవి తర్వాత విషంలాగా మారిపోతూ ఉంటాయి. కానీ భగవత్ సంబంధంలో చేసేటువంటి పనులు ఏవైతే ఉన్నాయో, ఉదాహరణకి మనం జపం చేయాలని అనుకున్నాం అనుకోండి, ప్రారంభంలో చాలా కష్టం అనిపిస్తూ ఉంటుంటుంది. లేదా పూజ చేసుకోవాలంటే ఎర్లీ మార్నింగ్ లేవగానే స్నానం 4:30కి లేవాలి. సో మంగళహారతికి వెళ్ళాలి అంటే కష్టం అనిపిస్తూ ఉంటుంది. పొద్దున్నే లేసి స్నానం చేసి ఇవన్నీ. కానీ ఒక్కసారి వాటికి అలవాటు పడి, అంటే ఆ నామజపం చేయడం మొదలుపెట్టామనుకోండి, మొదట్లో ఒక మాల, 2 మాల చేయాలంటేనే కష్టంగా ఉంటుంది. దాన్ని కంటిన్యూయస్‌గా పెంచుకుంటూ పోయినామనుకోండి, ఆ తర్వాత చేయకపోతే ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. సో అది శాశ్వతమైనటువంటి ఆనందం. ఆ భగవత్ సంబంధంలో ఆధ్యాత్మికంగా ఉండేటువంటి విషయాలు ఏదైతే ఉన్నాయో అవే శాశ్వతమైనటువంటి ఆనందము పొందేటువంటి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఏహి సంస్పర్శజా భోగా దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఆ బుద్ధిమంతుడైనటువంటి వాడు, అంటే ఆ ఆత్మానుభూతిని పొందినటువంటి వాడు, ఆ ఆత్మానుభూతిని పొందినటువంటి మహాత్ముడు ఎవరైతే ఉన్నారో వారు ఈ ఇంద్రియ సంపర్కం వలన కలిగేటువంటి ఆ దుఃఖ కారణములందు పాల్గొనరు అని చెప్తారు. సో ఈ భౌతికమైనటువంటి సుఖాలు ఇవి ఎప్పుడు కూడా శాశ్వతమైనటువంటి ఆనందాలు కావు, ఆది అంతాలుగా ఉండేటువంటివి. అందుకే చెప్తున్నారు ఇక్కడ. సో ఈ ఎవరైతే బుద్ధిమంతుడైనటువంటి వాడు, ఆత్మానుభూతిని పొందినటువంటి శ్రీల ప్రభుపాదులు వంటి శుద్ధమైనటువంటి భక్తులు ఈ ఇంద్రియ సంపర్కాల చేత కలిగేటువంటి
ఆ దుఃఖ కారణమైనటువంటి విషయాలలో పాల్గొనరు అని చెప్తారు. సో, కానీ ఇక్కడ చెప్తూ ఉన్నారు కృష్ణుడు. "ఓ కౌంతేయ, ఆ సుఖములు అంటే ఈ భౌతికమైనటువంటి సుఖాలు ఏవైతే ఉన్నాయో అవి ఆద్యంతములతో కూడి ఉన్నాయి. తెలివిగలవాడు వాని యందు ఆసక్తుడు కాడు." అంటే ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి వాడు ఆహ్, యోగులు ఎవరైతే ఉన్నారో, ఆ బుద్ధిమంతుడైనటువంటి వాడు ఇటువంటి తాత్కాలికమైనటువంటి ఆనందాల వైపుకు ఆకర్షితులు కారు అని చెప్తూ ఉన్నారు. సో, సాధారణంగా మనము ఈ ఇంద్రియ తృప్తి కోసం చేసేటువంటి ఈ భౌతికమైనటువంటి ఆనందాలు దుఃఖహేతువులుగా చెప్పబడుతూ ఉంటాయి. సో, ఉదాహరణకి మనకు ఈ కొన్ని విషయాలలో కళ్ళకు కనిపించినటువంటి ప్రతిదాన్ని మనం పొందాలి అనేటువంటి భావన మనలో కలిగినట్లయితే, సో, ఇక్కడ ఈ మినుగురు పురుగులు వాటి కంటికి వెలుతురు కనిపించగానే ఆ వెలుతురు దగ్గరికి వెళ్ళిపోతాయి అవి. ఆ వెలుతురులో అంటే అది అగ్ని మంటైనా కానీ పోయి వెళ్ళి ఆ మంటలో పడి అవి నశించిపోవడం జరుగుతూ ఉంటుంది. సో, అంటే నియంత్రణ లేకుండా ఉన్నప్పుడు అవి ఆ ఇంద్రియాలు, ఆ ఇంద్రియ వస్తువులు ఏదైతే ఉన్నాయో అవి దుఃఖ కారణం అవుతూ ఉంటుంటుంది. అలాగే ఈ జింక వీటికి కొన్ని రకాలైనటువంటి శబ్దాలు అంటే చాలా అట్రాక్టివ్‌గా ఉంటాయని చెప్తారు. ఒక రకమైనటువంటి సంగీతం లాంటి శబ్దాలకి అది అట్రాక్ట్ అవుతూ ఉంటుంటుంది. అవతల ఈ వేటగాడు వల పెట్టేసి మధ్యలో అవతల వైపు దానికి ఆకర్షితంగా ఉండేటువంటి ఆ శబ్దాలను చేస్తూ ఉంటుంటాడు. ఆ శబ్దాలకు అట్రాక్ట్ అయినటువంటిది వెళ్ళి ఆ వలలో పడిపోవడం జరుగుతూ ఉంటుంది. సో, ఆ విధంగా ఆ చెవులు కూడా అంటే మనం నియంత్రణ చేసుకోలేనటువంటి ఆ ఇంద్రియ విషయాలు ఏదైతే ఉన్నాయో అవి దుఃఖ కారణమవుతాయి. అలాగే నాలుకను కూడా మన యొక్క జిహ్వను, మన నాలుకను కూడా ఆధీనపరుచుకోలేకపోయినట్లయితే అది కూడా దుఃఖహేతువు అవుతుందని చెప్తారు. నీటిలో ఉండేటువంటి చేపలు తనకి నీటిలో చాలా ఆహారం లభిస్తూ ఉంటుంది. దాంతో తృప్తి పడదది. బయట నుంచి ఏదైనా వస్తే వెళ్లి గుట్టుకుని మింగడానికి ప్రయత్నం చేస్తూ ఉంటాయి చేపలు. సో, దీన్ని బేస్ చేసుకొని చేపలు పట్టేటువంటి వాడు గాలం వేసి గాలానికి కొంచెం ఆహార పదార్థం వేసి నీటిలోకి విసిరేస్తాడు. ఏదో ఆహారం వచ్చిందని చెప్పేసి ఆ చేప వచ్చి ఆ గాలానికి ఇరుక్కుపోతుంది. దాన్ని బయటకి తీస్తారు. సో, అలాగే కొన్ని రకాలైనటువంటి కీటకాలు మకరందానికి ఆ వాసనకి అట్రాక్ట్ అయ్యి వెళ్ళి ఆ పుష్పాల పైన వాలటం జరుగుతుంది. వెంటనే ఆ పుష్పాలు ముడుచుకుంటాయి. తద్వారా అది దానికి మరణ కారణం అవుతూ ఉంటుంది. అలాగే ఇక చర్మం, ఈ పంచేంద్రియ కళ్ళు, చెవులు, నాలుక, ముక్కు, ఇక చర్మము. సో, ఇక్కడ ఈ చర్మ స్పర్శకు బాగా అట్రాక్ట్ అయ్యేటువంటిది ఏనుగు అని చెప్తారు. ఆ మదించినటువంటి ఏనుగులను, గజరాజులను వాటిని తన ఆధీనంలోకి తీసుకొచ్చుకోవడానికి ఆడ ఏనుగులకు ట్రైనింగ్ ఇచ్చి వాటి దగ్గరికి అడవుల్లోకి పంపిస్తారు అని చెప్తారు. అవి అయితే వాటికి ట్రైనింగ్ ఇచ్చినటువంటి అవి తిరిగి వచ్చేటువంటి మార్గంలో గుంటలు తీసి ఆ గుంటల పైన ఆకులు పరుస్తారు. ఈ ఆడ ఏనుగు తెలివిగా తను ట్రైనింగ్ ఇవ్వబడి ఉండడం వల్ల పక్కగా వచ్చేసి ఆ మగ ఏనుగు ఏదైతే ఉందో దా వచ్చి ఆ గుంటలలో పడిపోతూ ఉంటుంది. దాన్ని అలాగ కొంతకాలం ఉంచేసి ఆహ్, కొంచెం వీక్ అవ్వగానే తీసి బయటికి దానికి ట్రైనింగ్ ఇచ్చి దాన్ని పనులు చేసుకోవడానికి వాడుతుంది. ఈ విధంగా ఈ ఇంద్రియ వస్తువులు మన ఆధీనంలో లేకపోయినట్లయితే అవి దుఃఖ కారణం అవుతాయి అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసినటువంటిది. ఇంకా చెప్తున్నారు. శక్నోతి హైవయ సోఢుం ప్రాక్షరీర విమోక్షనాత్ కామ క్రోధోద్భవం వేగం సయుక్త ససుఖీ నరః. దేహమును విడుచుటకు పూర్వమే అంటే దేహాన్ని విడిచడానికి ముందే ఇంద్రియముల కోరికలను అదుపు చేయగలిగిన వాడు, కామ క్రోధ వేగమును అణచగలిగిన వాడు దివ్య స్థితి ఎందున్నట్టు వాడై ఈ జగమునందు సుఖవంతుడవును అని చెప్తున్నారు. అంటే ఇక్కడ ఆత్మానుభూతి మార్గం స్థిరమైనటువంటి పురోభివృద్ధి కోరుకునేటువంటి వారు ఆ ఇంద్రియ వేగాలను అణుచుటకు
ప్రయత్నించాలి అనేటువంటి విషయాన్ని ఈ శ్లోకం తెలియచేస్తూ ఉంది. ఇక్కడ మనకు చెప్తూ ఉంటారు. వాచా వేగము, క్రోధ వేగము, మనోవేగము, ఉదర వేగము, ఉపస్థ వేగము అనే జిహ్వా వేగము అనేటువంటి పలు ఇంద్రియ వేగాలు ఉన్నాయి అని చెప్తూ ఉంటుంటారు. సో ఈ వివిధ ఇంద్రియ వేగాలను మనం అంటే మరియు మనస్సును అదుపు చేయగలిగినటువంటి వాడే ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి వారు అని చెప్తారు. అటువంటి వారినే గోస్వామి లేదా స్వామి అని పిలువబడుతూ ఉంటుంటారు. మరి అటువంటి స్వాములు నిష్ఠా నియమాలను పాటించడం ద్వారా ఆ సర్వ ఇంద్రియములైనటువంటి వాటన్నిటిని కూడా వారు తమ ఆధీనంలో ఉంచుకోగలుగుతారు. తద్వారా వారు ఈ జగమనందు సుఖవంతమైనటువంటి జీవనాన్ని గడుపుతూ ఉంటారు అని చెప్తారు. అంటే సాధారణంగా మనము మానవులము సుఖమైనటువంటి జీవన విధానాన్ని గడపాలి అంటే ఈ కామ, క్రోధ వేగాలను అణుచుకోవాలి అని చెప్తూ ఉంటుంటారు. అంటే కోరికలను కామం అంటే ఏంటి? విపరీతమైనటువంటి కోరికలు మనలో కలిగేటువంటి విపరీతమైనటువంటి కోరికలను మనం అదుపులో చేసుకోలేకపోయాం అనుకోండి, ఆ కోరికలను నెరవేర్చుకోవడానికి తీవ్రమైనటువంటి ప్రయత్నాలు చేయవలసి ఉంటుంది. అవి నెరవేరినప్పుడు కోపం కలుగుతుంది. కోపం వలన అవివేకం వస్తుంది. అవివేకం వలన మరపు కలుగుతుంది. మనిషి తర్వాత పతనం చెందేటువంటి అవకాశం వస్తుంది. కనుకనే ఆ కామ, క్రోధ వేగాలను ఎవరైతే అణుచుకోగలుగుతారో, అంటే కోరికలను ఆధీనపరుచుకున్నట్లయితే ఆటోమేటిక్‌గా కోపం కూడా ఆధీనంలోనికే వచ్చేస్తుంది. సో, ఆ విధంగా రెండిటిని కూడా ఆధీనంలో ఉంచుకోగలిగినటువంటి వాడు దివ్యమైనటువంటి స్థితిలో ఉన్నటువంటి వాడై, అలా ఉండడం వల్ల ఈ జగత్తులోనే అతడు సుఖమైనటువంటి జీవన విధానంను గడుపుతూ ఉంటుంటారు అని చెప్తున్నారు. యోంత సుఖో అంతరారామః తదాంతర్జ్యోతిరేవ యః స యోగి బ్రహ్మ నిర్వాణం బ్రహ్మభూతోధి గచ్చతి. ఇంకా చెప్తూ ఉన్నారు, అంతరంగమందే ఆనందమును కలిగినటువంటి వాడు, అంటే అంతర్గతంగానే ఆనందాలను అనుభవించగలిగేటువంటి వాడు, ఉత్సాహవంతుడై అంతరంగమందే రమించువాడును, అంతరంగమందే లక్ష్యమును కలిగిన వాడును అగు మానవుడు వాస్తవమునకు పూర్ణుడగు యోగి అనబడతాడు. ఆ బ్రహ్మభూతుడైనటువంటి అట్టివాడు అంత్యమున ఆ పరబ్రహ్మమునే పొందగలుగుతాడు అని చెప్తారు. అంటే ఇక్కడ ఆ అంతరంగమునందు ఆనందమును అనుభవించనిదే పై సుఖాలను కలగజేసేటువంటి బాహ్య కర్మల నుండి మనిషి విరమణ పొందలేడు అని చెప్తారు. ఎందుకంటే మనకి ఒక ఉన్నతమైనటువంటి దానిని మనము పొందినప్పుడు అల్పమైనటువంటి దాన్ని వదిలివేయగలుగుతాం. మరి బాహ్యమైనటువంటి కర్మలు, బాహ్యమైనటువంటి ఇంద్రియ విషయాలన్నీ కూడా అల్పమైనవి. మరి అవి అల్పమైనవని ఎప్పుడు తెలుస్తుందంటే, అంతరంగమందే మనము భ్రమించగలిగినప్పుడు, ఆత్మానుభూతికి పొందడానికి ప్రయత్నం చెప్పినప్పుడు, ఆత్మదర్శి కావడానికి ప్రయత్నించినప్పుడు ఈ బాహ్య విషయాలన్నీ కూడా చాలా తేలికగా ఉండిపోతాయి. సో, అటువంటి వాడే, అంటే సాధారణంగా ముక్త పురుషుడైనటువంటి వాడు సుఖమును యథార్థ అనుభవం చేతనే అనుభవిస్తూ ఉంటాడు అని చెప్తుంటారు. కనుక ఇక అటువంటి వారు మౌనంగా, ఆ యోగులు ఎచ్చటనైనా కూర్చుండి అంతరంగమునందే అతడు సౌఖ్యాలను అనుభవించగలుగుతూ ఉంటారు అని చెప్తారు. మరి అటువంటి ముక్త పురుషుడు బాహ్య సుఖమును ఎన్నడూ కూడా ఆశింపడు అని చెప్తూ ఉంటారు. మరి అటువంటి స్థితి, ఆ బాహ్య సుఖాలను ఆచం ఆశించకుండా ఉండేటువంటి ఆ స్థితి ఏదైతే ఉందో అది బ్రహ్మభూత స్థితి అని చెప్తూ ఉంటారు. సో, ఆ బ్రహ్మభూతుడైనటువంటి వాడు, అంటే అటువంటి బ్రహ్మభూత స్థితి యందు ఉన్నటువంటి వాడు ఇక ఖచ్చితంగా ఆ జీవుడి యొక్క పరమగమ్యము, ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్య ధామమును
చేరుకోగలుగుతారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు. లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైద యతాత్మానః సర్వభూత హితే రతాః. ఇంకా చెప్తున్నారు, ఆ సంశయాలన్నిటినీ కూడా తొలగించుకొని మనో నిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగినటువంటి ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారం అంటే భగవంతుణ్ణి సాక్షాత్కారము పొందినటువంటి వారు అంటున్నారు. అంటే బ్రహ్మ నిర్వాణమును పొందుతారు అని చెప్తున్నారు. అంటే ఇక్కడ కూడా మరలా ఆ అంతరంగమందే మనసుని సంలగ్నమై సందేహములన్నిటి నుండి కూడా, అంటే ఆ సందేహాల నుండి ఉత్పన్నమైనటువంటి ద్వంద్వాలకు పరమైనటువంటి వారు సర్వ జీవహితము కొరకే ప్రాణుల యొక్క అన్ని జీవుల యొక్క మేలు కొరకు పాటుపడేటువంటి వారు, దానికోసమే పనిచేసేటువంటి వారు సర్వ పాపాలన్నిటినీ కూడా పోగొట్టుకొని వారు ఇక ఆ బ్రహ్మ నిర్వాణమునందు వారు ఉంటారు అని చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి వారు పొందగలుగుతారు అని చెప్తూ ఉన్నారు. కామ క్రోధ వియుక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. ఇంకా చెప్తున్నారు ఆయన, కామ క్రోధము నుండి విడివడిన వారు, ఆత్మదర్శులు, ఆత్మ సంయమమును కలిగిన వారు, సంపూర్ణత్వము కొరకు నిరంతరము ప్రయత్నించేవారు అగు మహాత్ములు అచిరకాలంలోనే, అంటే చాలా స్వల్ప కాలంలోనే బ్రహ్మ నిర్వాణమును నిశ్చయంగా పొందుతారు అని చెప్తున్నారు. అంటే ఈ కామ్యకర్మల ఫలాలను అనుభవించాలి అనేటువంటి కోరిక లేకుండా ఉండేటువంటి వారు ఇక ఆ సంపూర్ణత్వం కొరకు నిరంతరం కూడా ప్రయత్నించేటువంటి వారు చాలా స్వల్ప కాలంలోనే వారు ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, స్పర్శాన్ కృత్వా బహిర్బాహ్యాన్ చక్షుషైవాంతరే భ్రువో ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియ మనోబుద్ధిః మునిర్మోక్ష పరాయణః విగతేచ్ఛ భయక్రోధో యః సదా ముక్త ఏవ సః. ఇంకా చెప్తూ ఉన్నారు, బాహ్యేంద్రియార్థములన్నింటినీ త్యజించి, అంటే బాహ్య ఇంద్రియ ఆ పదార్థాలన్నింటినీ కూడా త్యజించి దృష్టిని ఆ భ్రూమధ్యమున నిలిపి ప్రాణాపాన వాయువులను నాసికయందే సమమూలంగా చేసి తద్వారా మనసును, బుద్ధిని, ఇంద్రియములను అదుపు చేయనట్టి ఆ మోక్ష వాంఛితుడు కోరిక, భయము, కోపముల నుండి ముక్తుడగును. అట్టి స్థితిలో సదా నిలిచి ఉండువాడు నిక్కముగా ముక్తిని పొందగలుగుతాడు అంటూ ఇక్కడ ఆ ధ్యాన విధానంని తెలియచేస్తున్నారు. అంటే ఆ బాహ్య ఇంద్రియాలన్నిటినీ కూడా, బాహ్య ఇంద్రియ విషయాలన్నిటినీ కూడా వదిలివేసి అతని యొక్క దృష్టిని ఆ భ్రూణ మధ్యనే నిలిపి ఆ ప్రాణ అపాన వాయువులను, అంటే మన ఉచ్ఛ్వాస నిశ్వాసలను నియంత్రించుకొని
ఆ విధంగా చేయడం ద్వారా మనసుని, బుద్ధిని, ఇంద్రియాలన్నింటినీ కూడా అదుపులో ఉంచుకొని మోక్ష వాంఛితుడు అయి ఉండి, అంటే ఈ భవబంధనాల నుండి బయటపడాలి అనేటువంటి కోరికను కలిగి ఉన్నటువంటి వాడై, అంటే ఇక్కడ మోక్ష అంటే భగవంతుని యొక్క ధామాన్ని చేరుకోవాలి, ఈ బంధనాలన్నిటి నుండి కూడా వదిలిపోవాలి అనేటువంటి భావనను కలిగి ఉన్నటువంటి వాడు కోరిక, భయము, కోపముల నుండి ముక్తుడవుతారు అని చెప్తున్నారు. అంటే ఆ కామ, క్రోధ అల నుండి ముక్తుడవుతారు అని చెప్తారు. ఆ విధంగా ముక్తులైనటువంటి వారు భక్తి భావనలో స్థిరంగా ఉండడం వల్ల ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా ఆయన తెలియచేస్తూ ఉన్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, నా సంపూర్ణ భావన యందు ఉన్నవాడు, అంటే ఆ భగవంతుని, ఆ దేవాది దేవుడు యందే పూర్ణమైనటువంటి స్థితిలో నెలకొని ఉన్నటువంటి వాడు, అలాగే ఆ దేవాది దేవుణ్ణి సర్వ యజ్ఞములకు, తపస్సులకు పరమ భోక్తగాను, సకల లోకముల దేవతలకు ప్రభువుగాను, సకల జీవులకు లాభమును కూర్చువానుగాను మరియు శ్రేయోభిలాషిగాను తెలుసుకొని భౌతిక దుఃఖముల నుండి విడివడి పరమశాంతిని పొందుతాడు అని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుణ్ణి ఎందు పూర్ణమైనటువంటి భావనలో ఉన్నటువంటి వారు ఆ భగవంతుణ్ణి సర్వ యజ్ఞాలకు మరియు తపస్సులకు ఆయన్ని భోక్తగా, ఆయనే అధిపతిగాను భావిస్తారు అని, అలాగే సకల గ్రహములకు మరియు దేవతలకు, సకల లోకాలలో ఉండేటువంటి ఆ దేవతలకు ఆయనే ప్రభువుగాను, అలాగే సకల జీవులను రక్షించి పోషించేటువంటి శ్రేయోభిలాషి ఆ భగవంతుడుగాను ఎవరైతే తెలుసుకోగలుగుతారో వారందరూ కూడా ఈ భౌతికమైనటువంటి దుఃఖముల నుండి విడిబడి పరమ శాంతిని పొందుతారు అని తెలియచేస్తూ ఉన్నారు. హరే కృష్ణ. ఆ భగవంతుడే సర్వలోక మహేశ్వరం, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అంటున్నారు. ఆ భగవంతుడే నిజమైనటువంటి నియంత్రికుడు, ఈ మొత్తాన్ని కూడా, ఆల్ ది వరల్డ్స్, ఈ అన్ని జగత్తులను నియంత్రించేటువంటి వాడు ఆ భగవంతుడు, ఆ పూర్ణ పురుషోత్తముడు అని తెలుసుకునేటువంటి వారు. అంటే ఆ భగవంతుడే సర్వలోక మహేశ్వరం, అన్ని లోకాలను నియంత్రించగలిగేటువంటి వాడు ఆ భగవంతుడు అని, అలాగే సుహృదం సర్వభూతానాం అని చెప్తున్నారు. అంటే ఇక్కడ ఆ అన్ని జీవుల ఎడ నిజమైనటువంటి శ్రేయోభిలాషి అయినటువంటి స్నేహితుడు ఆ భగవంతుడు. ఎందుకంటే ఆ బృందావనంలో ఆ భగవంతుడు ద్వాపర యుగంలో అవతారం తీసుకున్నప్పుడు అక్కడ ఉన్నటువంటి ఆ బృందావనంలో, అడవులలో, అక్కడ జీవులతోనూ, పక్షులతోనూ, ఆ తర్వాత అక్కడ ఉండేటువంటి ఆ గోవులతోనూ, గోపికలతోనూ, అందరితో కూడా ఆయన ఎంతో స్నేహభావంతో మెలిగినటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో మరి మానవులు మనం శాంతిని పొందేటువంటి మార్గము, ఫార్ములా ఏంటంటే, మనము అవగాహనం చేసుకోవాల్సినటువంటి విషయం ఏంటంటే, కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్, ఆయనే భోక్త, అన్నిటినీ అనుభవించేటువంటి భోక్త ఆ భగవంతుడు అనేటువంటి భావనలోకి మనం రావాలి. ఆ దేవాది దేవుడే ప్రతిదానికి కూడా ఆయనే భోక్త అనేటువంటి విషయాన్ని, అలాగే కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, ఆ కృష్ణ భగవానుడే ఈ సృష్టి అంతటినీ కూడా
ఆధీనపరుచుకునేటువంటి వాడు. ఆయన యొక్క ఆధీనంలోనే నడుస్తూ ఉన్నటువంటి అంశాన్ని నియంత్రించేటువంటి వాడు. మొత్తాన్ని కూడా నియంత్రించేటువంటి, ఈ సృష్టినంతా నియంత్రించేటువంటి వాడు ఆ భగవంతుడే అని తెలుసుకున్నటువంటి వాడు. అలాగే ఇక మరొక ముఖ్యమైనటువంటి అంశం, కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. ఆ దేవాది దేవుడే మనందరికీ కూడా ఒక శ్రేయోభిలాషి అయినటువంటి స్నేహితుడు. ఆయనే మనకి ప్రాణ స్నేహితుడు, శ్రేయోభిలాషి అయినటువంటి స్నేహితుడు అని మనం భావించినట్లయితే ఖచ్చితంగా అటువంటి జీవులు పరమశాంతిని పొందగలుగుతారు అని చెప్తూ ఉన్నారు. సో ఇక ఆ భగవంతుడిని నిరంతరం కూడా మనము గుర్తుంచుకునే విధంగా ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించాలి. తద్వారా సుఖమైనటువంటి ఆధ్యాత్మికమైనటువంటి జీవనంలో పురోభివృద్ధి చెందవచ్చు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.